나비보벳따우. 여러분 저 됐어요. 알고리즘 됐어요. 감사합니다 여러분. 앞으로도 희한한 거 많이 잘해올게요. 근데 오늘은 귀여운 거. 동숲도 숲이다. 상추 깔고 시작해요. 혹시 색 뺄까봐 밥 안에 아무것도 안 넣었는데 실수로 기름을 많이 넣었어요. 헤헤. 맨밥만 먹을 순 없으니까 유부 속에 닭고기 넣어줘요. 얘가 나중에 너구리 될 거예요. 작은 유부 주머니도 같이 만들어줍니다. 이제 도시락통에 차곡차곡 넣어줄게요. 베이스는 끝! 이제부터가 진짜입니다. 종종 눈, 코, 입 어떻게 만들었냐는 질문을 주시는데 보시다시피 가위질 500번 정도 한답니다. 김 자르는 커터 쓰면 편하긴 한데 제가 약간 완벽주의라. 사서 고생을 또 하는 그런. 아까 만든 작은 유부가 벨 주머니거든요. 오늘 도시락에서 뭐가 제일 어려웠냐고 물으신다면 별 자르기. 다신 하고 싶지 않아요. 이렇게 디테일 작업 끝내고 두 번째 반찬으로 명란젓 넣기. KK 눈이 좀 커진 것 같다면 기분 탓이실 거예요. 동물의 숲 시그니처인 나뭇잎도 잘라줍니다. 혹시 몰라서 하나 더 만듦. 적당한 위치에 올려주면 나비보벳따웅. 개개씨 잘 있으네 나구리.